మా దగ్గర అన్ని రకాల ఫిషెస్, బర్డ్స్ అండ్ డాగ్స్ అవైలబుల్గా ఉన్నాయి. ఎవరికైనా కావాలంటే స్క్రీన్ మీద ఉన్న నెంబర్కి కాంటాక్ట్ అవ్వండి. హలో వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ మురళీ పెట్రోల్. ఈరోజు మన వీడియో టాపిక్ ఏంటంటే మన దగ్గర ఉన్న కాంగో ఆఫ్రికన్ గ్రే ప్యారెట్స్ గురించి తెలుసుకోబోతున్నాం. లెట్స్ గెట్ ఇంటు ద వీడియో. వీటిని ఫుల్ నేమ్ వచ్చేసి ఆఫ్రికన్ గ్రే ప్యారెట్స్ అని, వీటిని కాంగో ఆఫ్రికన్ గ్రే ప్యారెట్స్ అని కూడా అంటారు. మన దగ్గర వన్ పేర్ మళ్ళీ ఒక 45 days చిక్ కూడా అవైలబుల్గా ఉన్నదన్న. క్లోజ్డ్ రింగ్, నో డిఎన్ఏ 1 చిక్ ఈస్ అవైలబుల్ అన్నాయి. ఎవరికైనా కావాలంటే కాంటాక్ట్ అవ్వండి. చిక్ డీటెయిల్స్ వచ్చి లాస్ట్లో పెడతానన్న. వీడియో కానీ ఫెదర్స్ కానీ అవన్నీ లాస్ట్లో ఉంటాయి. ఎవరికైనా కావాలంటే కాంటాక్ట్ అవ్వండి అన్న. ఇక లేట్ చేయకుండా వీడియో చూసేయండి అన్న.